先ではなく心込め歌う全能なる主、あなたを崇める。心からあなたを愛します。心からあなたを称えます。口先ではなく心込め歌う全能なる主、あなたを崇める。もう一度口先ではなく心込め歌う全能なる主、あなたを崇める。心からあなたを愛します。心からあなたを称えます。もう一度心からあなたを愛します。心からあなたを称えます。轟けイエスの愛、轟けイエスの愛、瞬け主の光、鳴り響け神の歌、声からして手を上げよう。喜びイエスの愛、轟け主の光、鳴り響け神の歌、今叫ぼう。心からあなたを愛します。心からあなたを称えます。心からあなたを愛します。心からあなたを称えます。最後に心からあなたを愛します。心からあなたを称えます。あなたを称えます。あなたを称えます。釣り賛美していきます。先の見えない道を歩もうとも、主が共にいるなら何を恐れよう。私を守り導かれる主がいつも支え励ましてくださる。もう一度先の見えない先の見えない道を歩もうとも、我が共にいるなら何を恐れよう。私を守り導かれる主がいつも支え励ましてくださる。最愛の人よ、最愛の人よ、
私があなたをあがなったからあなたが私のものだからすべての重荷委ねます愛する主に好み捧げます主の道を共に歩みます愛するイエスともう一度先の見えない先の見えない道を歩もうとも主が共にいるなら何を恐れよう私を守り導かれる主がいつも支え励ましてくださる最愛の人よ最愛の人よあなたは何も恐れなくてよい私があなたをあがなったからあなたは私のものだからすべての想い委ねます愛する主に好み捧げます主の道を共に歩みます愛するイエスとすべての想いすべての想い委ねます愛する主に好み捧げます主の道を共に歩みます愛するイエスと最後にすべての想い委ねます愛する主に好み捧げます主の道を共に歩みます愛するイエスとどうぞお座りください。 우리 친구들도 언젠가는 다 결혼을 하게 될 겁니다. ここにいる皆さんもいずれかは結婚することになるでしょう。 하나님 앞에서 또 친척과 친지 부모님들 앞에서 내가 신랑이라면 신부랑 죽을 때까지 사랑하며 살겠습니다라는 언약식을 갖게 됩니다. 神様の前でまた親戚たちの前で自分が自分の伴侶、自分の配偶者と共に死ぬまで生きていくという誓いを立てる、結婚式、誓約式を行います。 성경에서는 이렇게 언약하는 이런 장면들이 많아요. 사실은. 聖書においてはこのように誓約、つまり誓いを立てる場面というのは非常に多々あります。 하나님께서 이스라엘 백성들을 선택하시고 출애굽시키고 난 다음에 내가 너의 하나님이고 너는 내 백성이다. 이렇게 약속을 하거든요. 이것도 언약식이에요. 神様がイスラエルの民をエジプトから連れ出して自分の民とされるとき、あなたは私の民となり、私はあなたの神となる。これも誓いを立てるものの一種です。 또 신약에 가게 되면 예수님도 나는 신랑이다. 너희들은 신부다. 이렇게 표현을 해서 예수님과 우리를 신랑과 신부로 이렇게 표현하고 있습니다. またイエス様は新約においては私が花婿でありあなた方は花嫁であるというふうに私たちの関係は花婿と花嫁というふうに表現をして誓いを立てられました。 예수님께서 우리를 위해서 피 흘려 죽으심으로써 그 언약의 피로 우리의 죄가 용서를 받고 우리가 하나님과의 관계가 자녀의 관계가 회복되는 그런 은혜가 우리 신약 성경에 기록되어 있습니다.
イエス様が血を流されて、その血、その約束の血によって私たちと神様との関係、親と子との関係が回復されるというのが新約にあります。 그런데 우리가 이 언약을 이해하려면 좀 창세기 본문을 유심히 우리가 볼 필요가 있어요. しかしながら私たちがこの契約について理解するためには創世記を少し詳しく見る必要があります。 이 언약이 언제부터 시작되었을까? 그건 오늘 계약というもの 그 がいつから 말씀을 여러분과 나누기를 원합니다. この契約というものがいつから始まったのか、その御言葉について読みたいと思います。 여러분 몇 주 전에 창세기 2장에서 하나님께서 아담을 창조하셨다는 이야기 들었죠? 何週間前の本文で神様がアダムを創造されたという話をしました。 하나님께서 왜 아담을 만들었어요? 神様がなぜアダムを作られたのでしょうか。 아버지와 자녀의 관계를 원했죠. 父と子の関係を望まれました。 하나님은 정말 관계를 좋아하세요. 神様は本当に関係を持たれること、関係を大事にされるお方です。 가만히 아담을 보니까 또 아담이 혼자 있는 게 너무 외로워 보여서 또 하와를 만들어 줌으로 인해서 아담과 하와의 관계, 그런 관계를 통해서 가족을 또 선물해 주셨습니다. アダムを見ているとアダムが一人寂しく見えたので、またイブを与えてアダムとイブの関係を作り出しました。 그래서 하나님도 삼위일체 하나님으로서 하나님과 성자 예수님과 성령님께서 하나의 하나님으로 존재하시잖아요. そして神様ご自身も三位一体の神様として神様、イエス様、そして聖霊様というふうに3つのもので関係を作っています。 이렇게 하나님은 관계 맺기를 굉장히 기뻐하신다는 거예요. このように神様は関係を結ばれることを非常に喜ばれるお方です。 근데 아담이 하나님께 불순종함으로 인해서 죄를 짓게 됨으로 인해서 하나님과 자녀의 관계가 깨어졌습니다. しかしながらアダムが不従順にして罪を犯したために神様と子との関係が断たれました。 아담의 불순종으로 인해서 하나님 아버지와 자녀 관계가 멀어지게 됐다는 거예요. アダムの不従順によって父である神様と子供、父と子の関係が切れてしまったのです。 오늘은 창세기 12장입니다만은 11장을 우리는 이렇게 서로 이렇게 저희가 말씀 나누지 못했지만 11장을 보게 되면 바벨탑 사건이 있어요. 今日の本文は創世記12章ですが、私たちが、ここで礼拝では見ていないんですけれども、創世記11章を見るとバベルの塔の話が描かれています。 바벨탑에서는 어떤 사건이 일어났어요? バベルの塔ではどのような事件があったでしょうか。 사람들이 모여서 큰 탑을 쌓게 되죠. 人々が集まって高い塔を作りました。 그러므로 인해서 하나님께서 내려다보시고 사람들이 하는 일이 좀 좋아 보이지 않아서 말들이 서로 통하지 않게 했죠. それを見て神様は良しとされず、人々の言葉が通じないようにされました。 그래서 사람들이 서로 커뮤니케이션이 되지 않으니까 민족과 민족이 다 나눠져서 뿔뿔이 흩어졌습니다. それで人々は互いにコミュニケーションができないため、言葉が通じないため、民族と民族に分かれることになりました。 바벨탑 사건이 우리에게 주는 메시지가 뭐예요? バベルの塔の事件が私たちに与えてくれるメッセージとは何でしょうか。 사람과 사람도 멀어지겠다는 거예요. 人と人との関係も断たれたということです。 아담의 불순종이 하나님과 관계를 멀어지게 했다면 바벨탑 사건은 민족과 민족, 사람과 사람이 서로 미워하고 증오하고 서로 멀어지겠다는 사건입니다. アダムと神様との関係が神と人との関係を遠ざけるものであるとするならば、バベルの塔の事件は人と人の間柄が憎み合い争い合うものになったということです。 자, 하나님과 관계가 멀어지고 사람과 사람과의 관계가 멀어졌습니다. それでは今の話を見ると、神様と人との関係が断たれ、また人と人との関係も断たれました。 그럼 이 관계, 이 깨어진 관계를 어떻게 해야 될까요? ではこのように遠ざけられ断たれた関係をどのようにすればよいでしょうか。 하나님께 또 고민하셨습니다. 神様は悩まれました。 이 관계를 회복하기 위해서 この関係を回復するために、 또 한 사람, 한 가족을 또 선택합니다. そのために一人の人、一つの家族を選択されます。 그 사람이 바로 아브라함입니다. その人こそがアブラハムでした。 PPT를 잠깐 보실까요? パワーポイントを見たいと思います。 그림을 보면요. 아브라함은 원래 그 갈대아 우르라는 곳에 살았어요. この地図を見ると、アブラハムは本来カルデアウルという場所に住んでいました。 아브라함의 고향이 갈대아 우르예요. アブラハムのふるさと、故郷はカルデアウルですね。 지금으로 따지면 이란 쪽, 이란 땅이에요. 今の現代で言うならばイランにあたる地方です。 아까 좀 전에 말씀드렸던 바벨탑은 이라크에 있고 少し前にお話ししたバベルの塔というのはイラクにあったもので、 그 바로 옆에 이란이 있죠. その真隣にイランがありますね。 거기가 아브라함의 고향입니다.
そこがアブラハムのふるさとです。 아브라함이 65살 정도 되었을 때 하나님께 부름을 받아요. アブラハムが65歳ほどの時に神様から召しを受けました。 그래서 이제 갈대아 우를 떠나서 약속의 땅 가나안 땅을 가는데 중간에 머무는 장소가 있어요. 그게 바로 하란입니다. カルデアウル住み慣れたカルデアウルから出て約束の地であるカナンに向かいますが、その間にとどまった土地がハランという場所でした。 65살에 부름을 받았지만 가나안 땅까지 가지 못해요. 그래서 이 하란 땅에서 한 10년을 머물게 됩니다. 65歳の時に召しを受けましたが、すぐにカナンの地に行くことができずに、ハランの地に約10年ほどとどまっていました。 한 10년쯤 지나서 다시 하나님께서 아브라함을 찾아왔습니다. 10年ほど経ってから神様が再びアブラハムの前に現れました。 그때 아브라함의 나이가 75세. その時がアブラハムが75歳。 원래 아브라함의 이름은 아브람이에요. アブラハムという名前は本来はアブラムという名前でした。 아브람은 높임을 받는 자라는 뜻이에요. アブラムというのは高められるものという意味を持っています。 그리고 아브라함은 열국의 아버지, 모든 사람들, 많은 사람들의 아버지라는 뜻이에요. そして皆さんがよくご存知のアブラハムという名前は多くの者の父、万民の父という意味があります。 그래서 하나님께서 아브람을 아브라함으로 바꿔주신 것은 それで神様がアブラムという名をアブラハムに改名してくださったのは、 내가 높임을 받기 위해서 존경받기 위해서 살던 삶에서 많은 사람들의 아버지로서 조상으로 살아라고 하나님께서 그렇게 이름을 지어줬습니다. 自らが高められるもの、高くなろうとするものというところから多くのものの父になるというところに変えられたのです。 무슨 말이에요? 내 의를 위해서, 자기의 의를 위해서 살지 말고 하나님의 의를 위해서, 하나님의 나라를 위해서 살라는 거예요. それはどういうことかというと、自らの義のため、自分自身のために生きるのではなく、神様の義のため、神様の御国のために生きなさいということなのです。 그래서 아브라함의 정체성을 바꿔준 거예요. ですからアブラハム自身のアイデンティティを変えられたのです。 여러분도 여러분 자신들을 위해서 살지 말고 하나님의 나라와 의를 위해 사세요. 皆さんもどうか自分自身のためではなく、神様の義と神様の御国のために生きるように願います。 하나님께서는 최초의 아담을 창조하시고 아담을 통해서 생육하고 번성하라고 이렇게 명령했습니다. 神様は最初の人であるアダムを作られて、アダムを通して埋めよ増えよ地に満ちよと命じられました。 그렇지만 죄를 지어서 또 타락했습니다. しかしながら罪を犯して堕落しました。 그래서 또 하나님께서 노아를 선택하고 모든 세상을 물로 다 쓸어버리고 노아와 가족을 또 선택했습니다. そして神様はノアを選ばれた後、全世界を水によって裁かれ、ノアとその家族が残りました。 그리고 노아에게 생육하고 번성하라라고 또 명령을 하십니다. そして再びノアとその家族にも埋めよ増えよ地に満ちよと命じられました。 근데 또 사람들은 죄를 짓고 타락합니다. しかしながら再び人間は罪を犯して堕落していきます。 심지어 바벨이라는 곳에 모여가지고 하나님처럼 높아지기 위해서 교만합니다. このバベルという地に集まって神様のように高くなろうと画策します。 하나님께서 뿔뿔이 다 흩어버렸습니다. その事件を通して人々は皆ちりぢりにバラバラにされてしまいます。 또 하나님은 고민하십니다. 그래서 아브라함과 아브라함의 가족을 또 선택하십니다. また神様は悩まれ、そしてアブラハムとその家族を選ばれます。 그러고 난 다음에 아브라함과 아브라함 가족에게 이렇게 또 축복을 합니다. そしてアブラムとそのアブラムの家族にこのように祝福されます。 아브라함에게 하나님께서 3가지 약속을 해요. アブラムに神様は3つの約束を与えてくださいました。 그 3가지 약속은 첫 번째, 땅에 대한 약속. 3つの約束のうちの1つ目は土地、地に対する約束。 그다음에 후손에 대한 약속. 2つ目は子孫に対する約束。 또 축복에 대한 약속을 주세요. そして3つ目は祝福に対する約束をされます。 3가지 약속을 주십니다. この3つの約束をくださいました。 이제부터 3가지 약속을 설명을 드릴게요. これからこの3つの約束について話していきたいと思います。 먼저 땅에 대한 약속이에요. まず地についての約束です。 아브라함에게 하나님께서 내 고향, 내 친척, 내 아버지의 집을 떠나 내가 너에게 보여주는 땅으로 가거라라고 말씀했습니다. アブラムにあなたの住んでいた土地、あなたの親戚、あなたの家族から出て行って私が示す地へ行きなさいとおっしゃられます。 갈대아 우르를 떠나서 약속의 땅 가나안 땅으로 가거라 이렇게 명령하신 거예요. カルデアウル、この故郷であるカルデアウルから出て私が約束した場所カナンへ行きなさいと命じられました。
갑자기 나타나신 하나님의 말씀을 듣고 아브라함은 지금까지 평생 동안 살았던 정든 고향, 친척, 가족집을 떠나야만 했습니다. 突然現れた神様の命令によってアブラハムは自分の住み慣れた故郷、自分の馴染みの土地である自分のふるさとからその親戚や家族たちと別れて出ていかなければなりませんでした。 만약 여러분에게도 하나님께서 명령하신다 그러면은 여러분도 여러분에게 익숙해져 있던 곳, 여러분의 가족, 여러분들이 지금까지 계속 붙잡고 살아왔던 그 자리를 내려놓고 떠나야 할 때가 올 수가 있어요. もし皆さんに神様が現れて命じられるならば、皆さんも自分の慣れていた場所、あるいは自分の家族や自分が今まで座っていた場所から離れていかなければならない時が来るかもしれません。 우리가 익숙한 곳을 떠나는 것이 결코 쉽지가 않아요. 自分が今まで住み慣れた場所、慣れていた場所から離れるというのは決して簡単なことではありません。 그렇지만 축복을 받기 위해서 또 믿음의 약속을 위해서는 여러분들이 정든 익숙한 자리를 당장 떠나야 된다는 것이에요. しかしながら祝福を受けるために神様から約束の地をいただくためには自分が住み慣れた場所、自分の慣れた場所から離れなければならないのです。 심지어 여러분들이 하나님과 관계없이 죄를 짓고 있는 자리가 있다면 그 자리를 빨리 떠나야 돼요. またもし皆さんが神様と関係なしに罪を犯している場所があるならば、その場所からは一刻も早く出ていかなければなりません。 나는 이곳이 익숙하니까 계속 있고 싶다라는 마음이 드는 곳, 그곳을 빨리 떠나야 되는 거예요. 私はここに慣れているから、私はここが楽しいから、そう思う場所から早く離れなければならないのです。 그 자리를 떠나지 않으면 여러분은 하나님과 관계없는 인생이 돼요. そこから出ていかなければ、皆さんは神様とは関係のない無縁な生活を送ることになってしまいます。 비전을 위해서, 약속을 위해서 여러분이 익숙해져 있던 그 자리를 떠나야 된다는 거예요. ビジョンのために、約束のためには皆さんが慣れたその場所から出ていかなければならないのです。 목사님 이야기를 좀 할게요. 先生の話をしたいと思います。 목사님도 14년 전에 갑자기 하나님께서 한국을 떠나서 일본에 가야 한다는 말씀을 주셨어요. 先生も14年前、突然神様が韓国から出て日本に行かなければならないという心を与えられました。 34년 동안 살았던 고향을 또 한국을 떠나서 온다라는 것이 사실 쉽지는 않았어요. 34年間生活してきた、住み慣れた韓国から出ていくというのは決して簡単なことではありませんでした。 사실 떠나면서도 정확한 목적을 몰랐어요. 이유를 몰랐어요. 実際のところ、韓国から出ていく時でも明確な理由、はっきりとした理由というのは分かっていませんでした。 단지 일본 선교를 위해서 할 일이 있으니까 무조건 오라는 거예요. ただ日本宣教のためにするべきことがあるから日本に来なさいとだけ言われたので 그 す。 말을 듣고 일주일 후에 짐 싸가지고 혼자 왔어요. その御言葉を聞いて、1週間後に荷物をまとめて日本に来ました。 그러는데 와서 CGN TV 여러분 들으셨죠? CGN TV도 개국하게 됐고 そうやって日本に来てみると、皆さんも知っていると思いますが CGN-TV を開局することになり、 또 러브소나타도 열심히 집회를 함께 섬기는 그런 축복을 누렸습니다. またラブソナタという場所でも、主に使える祝福を受けました。 아무 이유도 모르고 왔지만 여기 오니까 정말 할 일이 있는 거예요. 理由も知らずにここに来ましたが、来てみたらやることがたくさんあったんです。 그래서 12년 동안에 일본 교회에 있는 많은 목사님들을 만나게 되는 축복을 누렸습니다. そして、十数年もの間、この日本にいるいろんな牧師先生と教会と出会う祝福を受けました。 그래서 많은 사람들에게 전도 집회를 하는 축복을 누렸습니다. そして多くの人と共に伝道集会をする祝福を受けました。 근데 이게 끝일까요? しかしながらそれで終わりでしょうか。 이 일도 또 익숙해지는 거예요. このことにも慣れてくるんですね。 일본에서 12년 동안 이 사역을 했으니까 얼마나 익숙해졌겠어요. 日本で十数年この働きをし続けてどれだけ慣れてきたことでしょうか。 이제 하나님께서 그만 내려놓고 교회로 가서 목회를 하라고 또 그러시는 거예요. そしたら神様から、その今やっていることを全て置いて教会を牧会しなさいとおっしゃられました。 목사님 한국에서 CGN TV 사역도 했기 때문에 총 포함해서 19년 동안 사역을 했거든요. 先生は韓国でも CGN-TV の働きをしていたため、総計で19年 CGN-TV の働きをしていました。 19년의 사역을 내려놓고 새로운 이 교회에 와서 처음부터 다시 시작한다는 건 결코 쉽지 않았습니다. 19年間働いていた職を置いて新しく教会を牧会するということは決して簡単なことではありません。 30대도 아니고 이제 40대 후반, 내년이면 50대가 되거든요. 30代でもなく40代後半、来年には私は50代になります。
이 나이에 다시 시작한다는 게 쉽지가 않았습니다. この年から新しいことを始めるというのは簡単ではありませんでした。 그렇지만 그 말씀에 순종을 했기 때문에 오늘 여러분 앞에 서 있고 여러분을 만날 수 있게 됐습니다. しかしながらその御言葉に従順したために今日この場所で皆さんと出会い、皆さんと御言葉を語っています。 이게 하나님의 축복이고 은혜죠. これが神様の祝福であり恵みです。 하나님의 뜻을 붙잡기 위해서는 내가 익숙한 것, 내가 정말 잘할 수 있는 것 다 내려놔야 돼요. 神様の祝福を約束を受けるためには自分が得意だと思うこと、自分が慣れていることから離れなければなりません。 아브라함은 하나님 나라와 의를 위해서 죄의 자리, 지금까지 익숙해졌던 것, 정들었지만 가족과리 다 포기하고 떠나야만 했습니다. アブラムはそのために自分の慣れていた場所、罪の場所、また自分の家族からすらも離れていきました。 그렇지만 그에게 비전의 땅, 가나안 땅을 하나님께서 주셨죠. しかしながらもちろん彼に神様はビジョンの地、カナンの地を与えてくださいます。 두 번째로는 아브라함에게 하나님께서 후손에 대한 약속을 주셨어요. 2つ目に神様はアブラハムに子孫に対する約束をされました。 하나님께서 아브라함에게 이렇게 말해요. 내가 너를 큰 민족으로 만들고 너에게 복을 주어 내 이름을 크게 할 것이니 내가 복의 근원이 될 것이다. 이렇게 말씀하셨습니다. 神様はアブラハムにあなたの名は大いなるものとなり、大いなる国民とし、またあなたの名は祝福となるとおっしゃられました。 아브라함이 이 약속을 받고 계속 기다렸는데 아브라함의 나이가 99세가 되었습니다. アブラムはこの約束を信じて待ち続けたのに、アブラムはついに99歳になってしまいました。 사라는 89세. その当時奥さんのサラは89歳でした。 분명히 하나님께서 큰 민족을 주시겠다고 하셨는데 確かに神様は大いなる国民にすると言ったのに、 큰 민족을 주기는커녕 25년이 지났는데도 아이가 하나가 없어요. 大いなる国民になるどころか25年待っても子供の一人も生まれてきません。 얼마나 의심이 생겼을까요? どれだけ疑念を持ったでしょうか、疑ったでしょうか。 그리고 하나님에 대해서 얼마나 실망했을까요? そしてどれだけ神様に対して失望したことでしょうか。 그래서 생각한 게 뭐냐면 자기가 데려온 하인이 있어요. そしてどう考えたかというと、自分のしもべがいました。 이 하인 엘리에셀이라는 하인인데 이 엘리에셀을 나의 양자로 삼아야 되겠다 이 생각을 한 거예요. 自分のしもべの一人であるエリエゼルという人物を自分の養子、自分の後継ぎにしようと考えました。 하나님께서 그거 아니라고 그랬어요. 神様はそれは違うとおっしゃられました。 그래서 생각을 하다가 사라 부인하고 이야기하다가 사라의 종 하갈이라는 종이 있거든요. 그 여인을 통해서 애를 낳읍시다. 그래서 애를 낳아요. そしてまたアブラハムは頭を巡らせて妻のサラと話しながら、サラのはしためであるハガルという女性と子供を産みます。 이스마엘이 낳습니다. イシュマエルという子供が生まれました。 나름대로 생각을 해서 낳은 아들인데 하나님께서 그 아들 약속의 아들 아니야? 라고 이야기를 하세요. アブラハムなりには人としてはちゃんと自分で考えて行ったんですが、神様はそれはあなたの約束の子ではないとまた否定されました。 참 난감하죠. 本当に困ったことですね。 자식을 분명하게 주신다고 하셨는데 상식적으로 아브라함도 사라도 너무 나이가 들어서 너무 늙어서 자식을 낳을 수 없는 이게 문제인 거죠. 確かに神様は子供をくださると言ったのに、アブラハムもサラもあまりにも年を取っているため子供を産むことができない年になった。これが大きな問題でした。 아이를 낳을 수 있는 상태라면 믿을 수 있겠는데 거의 100세가 가깝게 아이가 없는데 어떻게 나를 통해서 큰 민족을 이루겠다는 것인가 도저히 이해할 수가 없잖아요. 子供を産むことができる状態ならばまだしも、100歳近くなって子供を産むことができない状態で大いなる国民をくださると言っても信じられないでしょう。 그렇지만 하나님은 하나님이시잖아요. しかしながら神様は神様ですね。 그래서 아브라함은 하나님을 믿었어요. ですから神様をアブラハムは信じることにしました。 하나님을 믿기 때문에 하나님께서 말씀하셨던 약속도 믿은 거예요. 神様を信じているからこそ神様がおっしゃられた約束の御言葉も信じていました。 하나님이라면 사람이 아니라 하나님이라면 반드시 이 약속을 이루실 것이다 라고 믿은 거예요. 神様ならば必ずこの出来事を成し遂げてくださるとアブラハムは信じたのです。 아무것도 보이지 않는데 何も見えない状態でも 나는 곧 100살이 되는데 自分はもう100歳になる。 그렇지만 하나님이라면 반드시 약속을 이루실 것이다. しかしながら神様ならば必ずこの約束を成就してくださる。 하나님도 그 믿음을 놀랍게 여긴 거예요. その信仰を神様は義と見られたのです。 그래서 아브라함에게 네가 나를 믿으니 내가 너를 의롭다고 여길 것이다 이렇게 말씀했죠. ですから神様はあなたの信仰によってあなたは義とされたと書いてあります。 정말 그렇게 믿었더니
아브라함이 100세가 되었을 때 정말 이삭이 태어난 거예요. そうして神様を本当に信じたためにアブラハムは100歳の時にその子イサクを授かります。 여자가 90살에 애를 낳을 수 있어요? 女性が90歳で子供を産むことができるでしょうか。 하나님은 그 일을 하신 거예요. 神様ならばそれができるんです。 그게 이삭입니다. それによって生まれたのがイサクでした。 하나님께서 내 자손이 하늘의 별처럼 바닷가의 모래처럼 많아지겠다라고 말씀하셨는데 정말로 이 약속대로 이삭이 태어나고 이삭을 통해서 야곱이 태어나고 야곱을 통해서 12부족이 생겼고 이스라엘 민족들로 번성하게 된 겁니다. 神様はアブラハムにあなたの子孫は空の星のように海の砂のようになると約束され、それによって一人子であるイサクが生まれ、そこからヤコブが生まれ、そこからイスラエルの12部族が生まれてきました。 심지어 ましてや 예수 그리스도를 통해서 구원받는 우리까지도 하나님이 약속의 자녀로 삼아주셨잖아요. さらに言うならば、そこのイスラエルの12部族から生まれたイエス・キリストによって私たちも信仰の子供とされました。 이렇게 하나님은 아브라함에게 주셨던 약속을 반드시 성취하시는 분이셨어요. このように神様はアブラハムにくださった約束を必ず成就されるお方でした。 하나님은 인간의 상식을 초월합니다. 神様は人間の常識というものを超越されます。 우리의 모든 생각과 또 모든 환경의 장애를 넘어서요. 私たちのすべての考えうる私たちのすべての環境における障害物をすべて超えられます。 그리고 반드시 이루세요. 왜 하나님이니까요. ですからすべて超越されます。なぜでしょうか。神様だからです。 여러분 하나님을 믿으세요? 皆さんは神様を信じていますか。 정말 믿으세요? 本当に信じていますか。 저는 이런 소망을 갖고 있어요. 私はこのような 소망을 가지고 있습니다. 私はこのような願いを持っています。 우리 파워웨브 형제 자매들을 통해서 정말로 일본을 변화시킬 것 같아요. 하나님은. この皆さんパワーウェブの皆さんを通して日本を本当に神様は変えられると。 여러분을 통해서 많은 사람들을 하나님께서 구원시킬 것 같아요. 皆さんを通して多くの人々を神様を救ってくださると信じてい 제가 ます。 이곳에서 첫 예배를 드린 순간 그렇게 알게 되었어요. この場所で初めて礼拝を捧げるときにそう感じました。 그래서 저는 기도를 해요. ですから私は 기도를 祈 합니다. り続けています。 여러분을 통해서 반드시 일본을 변화시킬 거라는 믿음이 있기 때문에 확신이 있기 때문에 저는 기도를 합니다. 皆さんを通して必ず日本を変えてくださる、救ってくださると確信を持っています。 여러분을 통해서 많은 영혼들이 구원을 받게 될 거예요. 皆さんを通して多くの魂が救われると信じています。 여러분을 통해서 하나님의 영적인 자손들이 엄청나게 하늘의 별처럼 바다의 모래처럼 넘쳐날 거예요. 皆さんを通して霊的な子供たちが空の星のように海の砂のように増えると信じています。 제가 여러분에게 말씀을 가르치고 여러분이 또 다른 사람을 가르치고 그 사람이 또 다른 사람을 가르치고 私が 많은 사람들을 구원해낼 것입니다. 私が皆さんに御言葉を伝え、また皆さんが多くの人に御言葉を伝え、その人たちがまた御言葉を伝えることで多くの人が神様の御言葉を知ることになります。 세 번째로 하나님께서 아브라함에게 주신 약속은 축복에 대한 약속이에요. 神様がアブラムにくださった3つ目の約束は祝福についての約束でした。 너를 축복하는 사람에게는 내가 복을 주고 너를 저주하는 사람에게는 내가 저주하리니 땅의 모든 족속이 너로 인해 복을 받을 것이다. 이렇게 말씀하셨습니다. あなたを祝福する者は私が祝福し、あなたを呪う者は私が呪おう。あなたを通して多くの人が祝福を受けると約束されました。 아브라함의 후손을 통해서 이 세상을 축복하겠다 이렇게 말씀하시는 거예요. アブラムの子孫を通してこの世界を祝福してくださるとおっしゃられたんです。 이게 무슨 말일까요? これはどういうことでしょうか。 이스라엘 백성을 하나님께서 선택해서 대표자로 제사장 나라로 삼아서 이 이스라엘 백성들을 통해서 세상 나라를 축복하겠다는 거예요. イスラエルの民を選ばれ、そのイスラエルの民を最主張の国として代表としてそこからこの世を祝福して救ってくださるということです。 아브라함의 후손인 이스라엘 백성이 사람들과 세상 사람들과 하나님 사이에 중간에서 중재자 역할을 하게 하겠다는 거예요. このアブラムの子孫であるイスラエルがこの世と神様との間で架け橋となるのです。 세상 사람들은 하나님의 말씀에 불순종해서 죄를 짓죠. この世の人々は神様の御言葉に逆らって不従順して罪を犯します。 하나님을 대적합니다. 神様と敵対します。 하나님을 떠났습니다. 神様から離れました。 그렇다고 하나님은 이스라엘 백성만 구원하시기를 원하실까요? しかしながらそれでは神様はイスラエルの民だけを救うことを願われるでしょうか。 이 세상도 하나님의 백성이에요.
この世も神様の民です。 이 세상도 하나님은 구원하고 싶어요. この世界の人々も神様は救うことを願われています。 이 세상도 하나님의 소유라는 거예요. この世も神様の持っているものです。 그래서 이 세상을 구원하기 위해서 이스라엘 백성들을 제사장 나라로 삼아서 이 세상을 축복하고 이 세상을 구원해 내겠다고 하나님께서 지금 말씀하고 있는 것입니다. ですからこの世を救うために、この世を祝福するためにイスラエルを最主張の国として選び、それを通してこの世を救われようとしています。 실제로 아브라함의 후손은 예수 그리스도죠. 実際アブラハムの子孫から最終的にはイエス・キリストが生まれます。 정말로 아브라함의 후손인 예수 그리스도를 통해서 이 세상을 하나님께서는 구원해 내셨습니다. 実際アブラハムの子孫であるイエス・キリストを通してこの世の人々を神様は救われました。 죄로 인해서 아담의 죄로 인해서 하나님과 관계가 멀어졌는데 예수 그리스도를 통해서 하나님과의 아들, 하나님과 자녀 관계가 회복되었습니다. 実際神様が作られたアダムの罪によって人と神様との関係が離れますが、再びイエス・キリストを通して神様とこの関係、人と神様の関係が回復します。 또 사람과 사람이 서로 증오하고 미워하고 뿔뿔이 흩어졌던, 서로 대립했던 민족과 민족이 예수 그리스도를 통해서 다시 화평을 이루게 됐습니다. また人と人との関係、憎しみ合いバラバラに散り合って争い合っていた人と人との関係もイエス・キリストを通して再び和解しつながり合うんです。 하나님 정말 놀라우시죠? 神様は本当に驚くべき方です。 이 세 가지 약속을 하나님께서 하신 거예요. この3つの約束を神様がくださいました。 첫 번째, 1つ目、 땅을 주겠다. 土地をくださいます。 두 번째, 2つ目に 자손을 주겠다. 子孫を与えようと。 세 번째, 3つ目に 축복권을 주겠다. 너를 통해서 세상을 축복하고 세상을 구원해는 그 축복으로 너를 내가 삼겠다. 이렇게 이야기한 거예요. あなたに祝福を与え、あなたを通して万民を祝福しようと言われました。 말씀을 마무리하고 싶은데 딱 두 가지만 더 다시 한번 제가 요약을 하겠습니다. 御言葉の結論をまとめたいと思いますが、最後に2つ要約してまとめたいと思います。 오늘 말씀에서 가장 중요한 것은 믿음이에요. 今日の御言葉において大事なポイントというのは信仰です。 믿을 수 없는 환경에서 하나님을 믿었어요. 그 믿음이라는 게 뭘까? 信じられないような状況で神様を信じることでは信仰とは何か。 아무리 인간적으로 상식적으로는 할 수 없다고 생각했는데 하나님이라고는 할 수 있다라는 그 믿음. どれだけ人間的に常識的に考えてできないということを神様ならばできるという信仰。 아브라함은 하나님을 믿었어요. アブラハムは神様を信じました。 하나님을 믿었기 때문에 하나님께서 아브라함을 의롭다라고 이야기했어요. 神様を信じたからそのアブラハムの信仰を見て神様はアブラハムを義とされました。 죄가 있는 사람인데 하나님을 믿었기 때문에 내가 너를 죄 없는 의인처럼 내가 여기겠다 이렇게 말씀하신 거예요. 罪がある人間でありながらその信仰を見て神様はアブラハムを罪のない義人のように扱われるとおっしゃったのです。 우리가 아브라함이 하나님을 믿었던 것처럼 우리도 예수 그리스도를 믿음으로써 우리도 의롭게 되었어요. アブラハムは神様を信じたように私たちもイエス・キリストを信じることによってその罪が贖われるのです。 우리도 여전히 죄가 있어요. 私たちも依然罪があります。 그렇지만 하나님은 네가 예수 그리스도를 믿기 때문에 예수 그리스도의 의를 통해서 내가 너를 죄가 없는 의인으로 여기겠다고 말씀하시는 거예요. しかしながら私たちがイエス・キリストを信じるからそのイエス・キリストの義を通して私たちを義人としてくださいます。 무슨 말이에요? 이 믿음을 통해서 너는 구원받았다는 거예요. この信仰によってあなたは救いを受けるのだということで 이 す。 믿음을 통해서 네가 나를 떠났지만 이 믿음을 통해서 네가 내 안에 다시 들어오게 됐다는 거예요. あなた方は私から出ていったがあなた方はその信仰によって私と共に再び関係を持つ、つながることができるということです。 이게 믿음이에요. これこそが信仰です。 두 번째 믿음은 2つ目は 아브라함이 하나님을 믿었습니다. アブラハムは神様を信じましたね。 아브라함의 믿음을 통해서 하나님께서 이 약속을 정말 그 약속대로 이루어 주셨습니다. アブラハムの信仰を通して神様はその約束を本当に成就されました。 무슨 말이에요? 의인의 믿음을 하나님께서 사용하신다는 거예요. つまり義人の信仰を神様は見られるということです。 세상 사람들의 신뢰가 아니라 세상 사람들의 의리가 아니라 하나님을 믿는 그 한 사람, 그 한 사람의 믿음을 통해서 하나님은 세상을 구원하는 일도 하셨다는 거예요. この世の人々の信仰やこの世の人々の考えではなく神様を信じる一人の信仰、その義によって救われるということです。 한 사람의 의인의 믿음을 통해서 하나님께서는 세상을 바꾸신다는 것입니다. この一人の義人の信仰、その義によって神様はこの世を変えられます。 도저히 상상할 수 없는 일도 하나님께서는 초월해서 일을 이루십니다. 到底想像できないようなことも神様は超越して行われます。
아브라함에게 세 가지 약속을 주셨습니다. アブラハムに3つの約束を与えられました。 하나님께서 그 약속을 아브라함의 믿음을 통해서 역사하셨습니다. 神様はその3つの約束をアブラハムの信仰を通して行われました。 아브라함 뿐이겠습니까? アブラハムだけでしょうか。 저와 여러분을 통해서도 하나님께서 그 일을 하신다는 거예요. それはアブラハムに限った話ではなく、私と皆さんもとして神様は同じように行われます。 여러분에게도 하나님께서 세 가지 약속을 주십니다. 皆さんにも神様は3つの約束を与えてくださ 첫 いま 번째 す。 땅, 1つ目は土地、 비전의 땅. ビジョンの地。 앞으로 여러분들이 어떤 비전을 가지고 살게 될지 모르겠지만 그 전문 분야, 皆さんがこれからどのようなビジョンを持って行われるか分かりませんが、その場所で 어느 나라에서 여러분들이 살게 될지 모르겠지만 그 비전의 땅, 그 땅을 하나님께 주시겠다는 거예요. 皆さんがこれからどこに行ってそれを行うか分かりませんが、皆さんのそのビジョンの地、約束された地があります。 그 전문 분야, 그 땅에서 하나님께서 여러분을 통해서 반드시 놀라운 일을 행하실 겁니다. その分野、その場所やその地で神様は必ず皆さんを通して行われます。 두 번째, 여러분에게도 하나님께서 자손을 허락하십니다. 2つ目は皆さんにも必ず神様は子孫を与えてください 여러분이 ます。 낳는 자녀만 자녀가 아니라 여러분들을 통해서 하나님을 알게 될 영적인 자손들을 하나님께서 엄청나게 가득가득 정말 채워주실 거예요. 皆さんと血のつながった関係だけでなく、皆さんを通して生まれた霊的な子供たち、周りに多く作られることでしょう。 여러분을 통해서 많은 사람들이 믿게 될 거예요. 皆さんを通して多くの人が信じることになります。 일본의 영혼들이 많은 사람들이 믿게 될 거예요. 日本の魂の多くが信じることになります。 그런 영적 자손들이 하늘의 별처럼 바다의 모래처럼 가득할 것이다. 하나님께 그렇게 말씀하십니다. そのような霊的な子供たちが空の星のように、海の砂のように増えるということです。 세 번째, 3つ目、 여러분에게도 하나님께서 축복권을 주셨습니다. 皆さんにも神様は祝福を与えてくださいました。 제사장의 직분으로서 여러분들이 축복을 하면 그 사람들이 축복을 받아요. 祭司長として皆さんに受けた祝福が、その人たちにも祝福が流れていくの 그런 です。 축복권을 여러분에게 주셨어요. そのような祝福の権利を皆さんに与えてくださいま 그런 した。 여러분에게 생명권을 주셨어요. 皆さんにそれを与える権利を与えてくださいました。 하나님 저 영혼을 구원하여 주십시오라고 기도를 하면 구원을 시켜주실 거예요. 神様どうかあの人を救ってくださいと祈るならば、その人は救われる 저 でしょう。 친구와 저 가족들을 불쌍히 여겨주시고 축복하여 주십시오라고 하면 하나님께서 반드시 그 여러분들의 그 입술을 통해 선포된 축복이 그 가족들에게 그 사람에게 갈 겁니다. 私の友人や私の家族をどうか主を救ってくださいと祈るならば、神様は皆さんのその唇を通して救ってくださるでしょう。 여러분을 통해서 많은 사람들이 축복을 받게 될 것입니다. 皆さんを通して多くの人々が祝福を受けま 그 す。 세 가지 약속을 여러분에게 주십니다. その3つの約束を皆さんにくださいました。 그 약속을 붙들고 その約束を持って、 하나님이라면 할 수 있다. 神様ならばできると。 사람이 아니라 하나님이기 때문에 반드시 할 수 있다는 이 믿음 안에서 여러분들이 사시길 바랍니다. 人の力ではなく神様の力ならば必ずできると信じて生きていきましょう。 여러분이 여러분 자신만 믿으면 여러분의 수준에서 끝나요. 皆さんが自分だけを信じるならば何もなさずに終わります。 여러분의 수준에 끝난다고요. 皆さんの基準で終わります。 근데 여러분이 하나님을 믿으면 하나님의 수준까지 일이 이루어집니다. しかしながら皆さんが神様を信じるならば神様が行ってくださるのです。 하나님의 수준, 神様の基準で 그 정도의 역사들이 일어나요. それだけの本当に素晴らしい見業が行われます。 정말 하나님의 자녀로서 神様の子供として 그런 믿음을 가지고 そのような信仰を持って 하나님의 약속을 비전을 이루는 저와 여러분들의 되시기를 예수 그리스도의 이름으로 축복합니다. 神様の約束とビジョンを持って生きる私と皆さんになるように祝福します。 생각해 보세요. 考えてみてください。 첫 번째 갈대아 우르와 하란은 우상 숭배로 가득한 땅이었습니다. 그래서 아브라함은 정들고 익숙한 고향이지만 죄로 물든 곳을 당장 떠나야만 했습니다. 여러분들이 떠나야 할 죄의 자리가 있습니까? アブラハムの故郷であるカルデア・ウルやハランというのは偶像礼拝がはびこっていた場所でした。ですからアブラハムはそこからすぐに出ていかなければなりませんでした。皆さんが出ていかなければならない罪の場所とはどこでしょうか。2つ目、 저와 여러분은 예수 그리스도를 믿음으로 구원을 받았습니다. 우리를 통해 이 땅의 영혼들이 축복을 받고 구원을 받을 것을 믿습니까? 이 땅의 영혼들을 축복합시다. 私と皆様はイエス・キリストを信仰によって救われました。私たちを通してこの地の魂たちを祝福を受け、救いを受けることを信じますか。この地の魂を祝福しましょ 죄의 자리, 비전의 자리, 또 여러분들이 정말 축복하고자 하는 사람들을 생각해 보십시오. う。皆さんにとっての罪の場所、そしてビジョンの場所、約束された場所、そして皆さんの周りの魂を思い浮かべましょう。